선생님이나 오늘은 제가 색풍소년님과 캔디소년님과 함께 이렇게 좀 아는 사이거든요. 그래가지고 저희가 합동 채널을 만들었습니다. 저희가 소녀나라라는 그런 채널을 만들어가지고 저는 달콤소녀, 캔디소녀, 그 색풍소년님과 함께 하는데요. 자, 그럼 소개해볼게요. 제 목소리 기억하시고, 네, 제가 달콤소녀고요. 새콤소녀고요. 저는 그거 뭐더라? 캔디소녀입니다. 저희가 네. 둘이가 새콤소녀와 캔디소녀가 원래는 단난 TV였는데 바뀌었어요. 채널 이름을 바꿨거든요. 그래서 네, 그래서 제가 오프닝을 처음으로 찍는 영상입니다. 저희가 이제 그 구독자 이름을 정할 거예요. 네, 구독자 이름을 저희 마음대로 지을지 아니면 여러분들이 같이 할지, 네, 이 영상을 보신 분들은요 댓글에다가 구독자 이름을 해주세요. 아, 여러분 이거 어떨까요? 소녀나라인데 소녀 안녕 소녀들. 네, 아, 근데 소녀들 남자 팬들도 그러니까 있을까봐. 달콤소녀 구독자분들은요 다 아시다시피 소년소녀들이죠. 그래서 저는 남자 여자라는 뜻을 했는데요. 우리 소녀나라의 구독자 이름은 무엇이 될까요? 저요, 소녀소녀. 소녀소녀요? 근데 소녀소녀는 남자도 있을 수도 있어요. 저요. 뭐예요? 나라요, 나라. 나라? 그럴까요? 이대로 어때요? 네? 중이? 일단 저희가 지금 회의를 해서 만나도록 할게요. 일단 여러분들도 같이 정해주세요. 나라를 할지 뭐를 할지 이런 식으로 댓글을 달아주세요. 그러면 다음 영상에서 만나요. 안녕. 같이 해주세요.